দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা আছি এই মুহূর্তে সিলেটের লাভলি রোড এবং লন্ডনী রোডের পাশেই। এখানে ছাগল, গরু, মহিষ সব ধরনের, রাস্তার উপরে গরু আছে, ছাগল আছে এবং বেচাকেনা চলতেছে। যেহেতু ঈদের শেষ মুহূর্তে, আজকের দিন আর নেই, সন্ধ্যা হয়ে যাচ্ছে এবং রাত আছে, পরদিন সকালবেলায় কিন্তু কোরবানি দেওয়া শুরু হবে। তাই সব জায়গায় কিন্তু মোটামুটি গরু, ছাগল পাওয়া যাচ্ছে, রাস্তায় ছড়িয়ে ছিটিয়ে আছে একদম। এখান থেকে লন্ডনী রোড বা লাভলি রোডের মুখ থেকে একদম পাঠানটুলা পর্যন্ত কিন্তু এই অবস্থা দেখা যাচ্ছে। আজকের গরুর অবস্থা কিতা? আলহামদুলিল্লাহ, মোটামুটি ভালা দাম হয়, আছে, ভালা আছে। দাম কিতা বুঝলেন? দাম কালকে থেকে একটু টান। কালকে থেকে একটু টান? একটু টান। আজকে বেচা কিনা কেমন হয়? বেচা কিনা ভালা অর, কিন্তু মাইনষে ব্যস্ত কেমনে? রাস্তার মাঝে সন্ত্রাসী চলের, গরু চাঁদাবাজি চলের, যে চাহানো টেবিল বিছাইয়া, পতাকা বিছাইয়া, সোনা বাংলা সোনার দেশ, এক বাতাসে গরু শেষ। মানে বিভিন্ন বাজার হাটে বাজারর মাঝে জুরে গরু নিতো, যে গরু সিরসা চাইরবার করতো, গরুর দাম তো এমনেও শেষ অইবো। বন্যা কবলিত, এরপরে পাইকার অকল শেষ, রাস্তার যে কৃষক শেষ। আমরা তো সোনার দেশো আছি, সোনার মতো খাইরাম, সোনার চামচ দিয়া। গরু অকল কুরবানি দিলে 500 টেকার গরু দিতে অইবো, 5 লাখ টেকা দিতে অইবো। ইটা অইলো কপালর দুর্গতি, এছাড়া আর কিচ্ছু করার নাই। ই দেশো আসলে সাক্ষাৎকার কিছু নিয়া লাভ নাই পাবলিকর, পাবলিক নাই ই দেশো, সব আমরা এক দলর মানুষ, বুঝছইন নি? অখন আপনারা অইন্য গরিব গুরিব এরা দেখবা, মাতুক্কা তারার লগে। চাচা, কিতা বকরি লই আইছইন নি? জি না, আমি তো বাজারর অবস্থা কিতা? বাজারর অবস্থা, আমিও আইছি ওবা আটিয়ার দিকে। আটিয়া আইছো, বুঝছো না? আমি তো ও আইছি বাবা। ও আইছো, আচ্ছা, আর বুঝো না। আইতে রাস্তা মাঝে সব তোমার গরু আটকা। আসলে একটা সমস্যা যে গরু বিভিন্ন জায়গায় বাজার বা আসিল বসিয়েছেন এবং একটা গরু বা ব্যবসায়ী যারা আছেন নির্ধারিত জায়গায় নিয়ে যাবেন, হয়তো বা কাজির বাজারে নিয়ে যাবেন বা অন্য কোনো বাজারে নিয়ে যাবেন, এগুলো বিভিন্ন জায়গায় বিভিন্ন বাধা সৃষ্টি হচ্ছে, তারা সরাসরি যেতে পারছেন না। কারণ হচ্ছে একটাই যে বিভিন্ন বাজারে গরু দেখানোর জন্য তারা এই গরুগুলো নামান। তো এখানে ছাগল আছে, ছাগল বিক্রি অর নি বা? বিকছে উকছে নি কেন? এখানে বিকছে নি? হ্যাঁ? বিকছে, একটা বিকছে। কেমন বিকছে? একটা 12,000 টাকা বিকছে। একটা বিকছে নি? আর কেউ বিকছে নি? জি না। আর কই বেচিছইন, মাইনষে বেচরা। বিকছে না নি? এইগুন কত দাম অইছে? কত? 28, 28। 8,000 কই দাম অর, বেচা লাগে কত করি? 6,000 টাকা কইছি। কত কইছইন? 6,000। 6,000? বেচারা তো 8,000 কই দাম অইছে। না, বেচারা দাম কইছে 8,000। ও, দাম কইছে 8,000 নাকি? যে দাম অইছে। কত কইছো? দাম 10,000 দাম কইছি। যাই হোক, গরু, ছাগল, ভাই সাহেব, কিতা লইতা নি? কিতা বুঝুন, কিতা লইতা, ছাগল নি? ছাগল, ছাগল। লইছইন নি? জি না, লইব। দাম বেশি না কম? বেশি দাম তো দেওয়া যায়। দাম বেশি নি? দাম আজকে বেশি নি? ও, আজকে খুব বেশি, প্রয়োজনের চেয়ে আরো বেশি। আরো বেশি নি? লইতা না নি আজকে? আর লওয়ার ইচ্ছা, কিন্তু পুঁজি হয় আর না। দাম বেশি না লইবা না, কাইল বিকালে লইবা। কালকে বিকালে দাম কম, না কিতা? তো যাই হোক, আপনারা দেখেন সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলে আমরা সরাসরি লাইভ দিচ্ছি। এই লাইভে আসলে অনেক গরু আছে, গরু বেচা কেনা চলছে। আমরা, হ্যাঁ। আমরা প্রচুর কিতা বা চলের নি গরু উরু? গরু তো ভাই সেই রকম চলের ভাই। সেই রকম শর্ট মারবো নি গরু উরে? না, গরু শর্ট মারতো কেনে ভাই? বাংলাদেশে তো গরু এখন উৎপাদন হয়। গরু তো শর্ট মারার কথা না। দাম নু বেশি শুনি। না, দাম মোটামুটি ঠিক আছে ভাই। ঠিক আছে। ঠিক আছে, বন্যা কবলিত এলাকা তো এখন। যাই হোক, সিলেট সুনামগঞ্জ সড়কের এটা হচ্ছে পাঠানটিলা থেকে লাভলি বা লন্ডনী রোডের এখানে প্রচুর গরু আছে। এই গরুগুলো আপনারা কিনতে চাইলে কিনতে পারেন, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি এখানে। ও ভাই, এটা কত বা গরু? এটা কত? 1 লাখ 20। 20? 70 অইবো নি? জি না। অইতো না নি? জি না। কত বেচা লাগে? কত বেচা লাগে? 1 লাখ 20। 1 লাখ 20-ও বেচতায় নি? জি। থোড়া কমে অইতো না নি? না। এক দাম? এক দাম 1 লাখ 20। 3 মণ ওজন অইবো। যাই হোক, প্রিয় দর্শক, আমি কিছুক্ষণ আগে নিজের জন্য একটি গরু কিনে আসলাম, যেটার দাম হচ্ছে 1,22,000 টাকা এবং সিটে গেছে আরও 6,100, গাড়ি ভাড়া আরও 1,000, প্রায় 1,29,100 টাকা গেছে এবং আরও কাটাকুটাতে আরও কিছু যাবে। তো যাই হোক, আমরা আছি পাঠানটুলায় যে বাজার বসছে সেই বাজারে। ভাই সাহেব, কিতা দাম করছইন নি? কত দাম তো করলাম। বড়টা নি? 1 লাখ 15 কইছি, দের না। তাইন কত কইরা? তাইন তো কইরা, কত কইরা? 1 লাখ 85। 85 কইরা, না নি? কতখান অইবো চাচা ওজন? 6, 6.5 মণ অইবো, না নি? কোনটা, কোনটা? ও লম্বাটা। ও। তা নাই। মানুষে যে হালতে ফালছে গরু রাখছে, আর এখন গরুর তলে 10 হাজার, 12 হাজার খরচ অইয়া আছে। না, ঠিক আছে। বুঝছেন নি? কিছু দাম অইবো এবার, একটু গতবার 500 আছিল, এবার 700। চাচা, 60 না নি? কাতি মাসো বিকলে তো আরো 3 মাস খাওয়াইতে অইবায়। আরো লস অইবো। আউক্কা। কউক্কা, আপনার দিনরাত কিলা যার? আমার দিনরাত ভালা যার। বর্তমান যে অবস্থা, গরু কুরবানি দেওয়া লাগতো না, গরুর বদলা ছাগল নিতে অইবো। না, ইলা অইলে অইবো নি? এই যে দাম, 50 হাজার টেকা গরু, 1 লাখ টেকা, ইলা নেওয়া অইবো। সয়াবিন তেল 1 কেজি 200 টেকা। কোনটা? ও গরু 1 লাখ 20 হাজার টেকাও দেন না, 1.5 লাখ টেকা, 1.5 লাখ টেকা। গতবার এগু আছিল 80 হাজার টেকা। 80 হাজার, এক বিশ করে দিছে। 1 লাখ 20 হাজার টেকা দিয়া বেটা লইয়া আনতে পারছে না, এর মাঝে খরচ আছে, ভাড়া আছে। কোন আনে গতবার তেল আছে? হ্যাঁ। 100 টেকা, 100 টেকা। হ্যাঁ, হ্যাঁ, এবার গতবার সয়াবিন তেল আছিল 110 টেকা, 100 টেকা, এবার অইলো 200 টেকা, 210 টেকা। খচ্চা গরু এটা কেমনে? খচ্চা গরু? খচ্চা গরু? কোন সাইডে? ও সাইডে মনে হয়। খচ্চা গরু ও সাইডে? ওই তো আরে। দেখছো না? দেখছি না, আমি দেখছি না। লামনো না আছে? জানি না, চাচা, আমি। আমার গরু আছে। এটা। কোন সাইডে? খচ্চা গরু আছে, ও সাইডে, ও সাইডে আছে। ও সাইডে আছে নি? আছে, ও সাইডে আছে। অন্য একটা, একটা দেখাও। এগু খচ্চা না, এগু কালা। এগু কালা তো বুঝছি, বড় গরু। কালা লাল। 1 লাখ 75 দাম ওর। না, না। দাম কত অইছে বা? 1.35 পর্যন্ত অইছে। 1.30-এ অইতো নায় নি? দেখো, 1.30-এ দিলে আমারে লাও। আমি এরা লান 1.15 কইতাম পারতাম নায়। বিবেক করি কইতাম অইবো না কিতা বা? ভাইও গরু কিনা তাই করি। আমিও গরু কিনতাম, গরু কিনছি একটা। একটা কিনছেন আর একটা? 1 লাখ 22-এ কিনছি, 6100 গেছে ওই সিটো। কিতা বা? তো বাজারর অবস্থা কিতা কও চাই? মোটামুটি খারাপ নায় নি? দাম বালা নি? কাস্টমাররে কামাইল যায় বাটে ওলা দাম নি না কম? তে? মানে মোটামুটি আছে, সুযোগ পাইলে তো কামাইল যায়। না, ঠিক আছে। স্যারে কইলা বুলে কাস্টমাররে কামানির হিসাবে। কউক্কা চাইন, সিটার কেজি কত, কইলর কেজি কত, একজন মানষর রুজ কত? দাম একটু বেশি অইবো। গতবার 500 টেকা কেজি, এবার অইছে গিয়া 700 টেকা। ইখান তো জি, একটা গরু তুলতে অইলে কতটুক পরিশ্রম লাগে? ইতা সেরা, সেরা। বুঝছো নি? এরপরে যে একটা আছে মনে কইলা 1 লাখ টেকার মাল, ইটাও অইয়া কইবা 60, 60, 60। খচ্চা গরু ভাই অইবা সামনে। তিন লেঙ্গুড়ালাটা। জি? তিন লেঙ্গুড়ালা। তিন লেঙ্গুড়ালা। তিন লেঙ্গুড়ালা আছে অনেক হাজির বাজার। তিন লেঙ্গুড়ালা ফাটান নুল্লা ভাই দি। দেখি আইছো নি? ওই, ওই, অনো আছে, যাও। চলো, চলো, যাই গিয়া বাদি। যাই হোক, প্রিয় দর্শক, আমরা সিলেটের ম্যাগাজিন টিভি থেকে আছি আপনাদের সাথে। আমরা লোকাল বাজার যেগুলো আছে, রাস্তার পাশে বসেছে, আমরা সেই বাজারগুলো আপনাদের কাছে উপস্থাপন করছি। আমরা আশা করব আপনাদের সকলের সহযোগিতা। এখানে অনেক গরু আছে, আমরা দেখাচ্ছি। ও বা, বেচিলিছো নি? কই যাইতায়? ওটা কত দাম অয়? বেচতা কত দে? 1.35। কয় মন? 3.5 মন অইবো। 4 মন অইবো না নি? আটো, আটো। দাম কম ওর, মাথা গরম। মাথা গরম, তার দাম কম ওর। যাই হোক, কিতা বা? দাম বেশি ভাই, তা তো আমরা তো কিতা করতাম, লইতে পারি না ভাই। গরুর দাম বলতে দাম একটু বেশি অইবো। একটু নাই, বহুত বেশি। আমরা তো এখানে মাইনা নিতাম অইবো যে গতবার 500 আছিল, এবার 700 টেকা কেজি। না, হি কেজি ঠিক আছে, তার মানে ধরো আমরা বাজেট অনুযায়ী আমরা দিতে পারি না। তা যদি এই হিসাবে বেশি হয়, তো যতটুকু বাড়া, ততটুকু বাড়ছে, এর থেকে বেশি বাড়ছে না তো। হ্যাঁ? আপনার এখানে এটা কত? আপনার এটা কত? 40 হাজার কইরা দাম। জি, জি, দাম। বেচতা কত? বেচতাম ও তুলা কম অইলে বেশি নিমু। না, না, ওই বেটা 40 কইরা দাম, তে আর 80 বলে। এইটা কত বা আছে? এটা আপনার 50। কত বা এটা? 50 নি? 50, জি, 50। ওটা এক লগর নি? জি। এইটা বড় না নি? এটা তো 100 মানুষ। একটু বড়। একটু বড় নি? দাম অইছে নি? জি, দাম অইছে। কত করি অইছে? 35। 35, 36 কইরা। জি না। দুইটা 1 লাখ? না, না, কোনদিন কইছে 1 লাখ? না, না, কোনো সময় না। আমার অনু ও গরুর ওখান কিন্তু আমরা মানে আমরা 300 টাকা গুলার বালি খাওয়াইছি গরুর তো। হয়। ঘাস পাত নাই, পানিও নিচে দিয়া। কউক্কা, কউক্কা। যে ধন্যবাদ, সিলেটের ম্যাগাজিন। ম্যাগাজিন থাকি আইছইন যে আপনে। এখন আসলে আমাদের দেশে একটা গুজব আছে যে কুরবানির সময় অনেক গরু কিন্তু প্রচুর আছে, কিন্তু তারা আবার দাম ছাড়েন না। তারা অনেকে মনে করছে যে গরু বাজারো নাই, তে আমরা যদি এখন দাম বেশি করি, তাহলে বেশি দামে বেচতে পারবো। কিন্তু গরু যখন আবার পর্যাপ্ত হয়ে যাবে, আবার তাইন তাইন আবার কম দামে আমরা আবার রিকোয়েস্ট করবো। এখন আমরা দাম ধরলেও, একটা গরু ধরলেও 1.5 লাখ, 2 লাখ। আর এখন ধরা বাদ দিলাউক্কা, বাসাত গিয়া কিছু রেস্ট লইয়া। জি, জি, ওটাও করা লাগবে। আর 12টা, 12:30টার সময় বারইবা। আর গরু সস্তা লইয়া আমার কথা হইলো যে সস্তা বড় কথা না, যেটা যার যেটা প্রাপ্য, যেটা গরুর যে দাম আছে সেটা তো ধার্য করা দরকার। এখন এটা এই দাম, এই যে দাম কইছইন, এগুন বেশি কইছইন নি আপনে মনে কররা? এইটা 50,000 টাকা তো বেশি, অবশ্যই বেশি। দাম কইছইন 50,000, কিন্তু আপনে দাম কইতে দিতে পারবা। আমি দাম করলে এখন তো তাইন, এখন দাম তো কইমু কিলা, তাইন তাইন তো 40,000। বাবা, কত কইছো এগু? গরু রইছে না নি? ধন্যবাদ। গরু আছে না নি বাজারে? জি, জি, গরু বাজারে অনেক আছে, জি না, ইনশাআল্লাহ। শর্ট না মারলে, শর্ট না মারলে দাম লামি যাইবো। শর্ট না মারলে অউ যে গতবার নি না, এর আগরবার দিছলা সস্তায়, ওলা দিবা। কান্দি কান্দি। খোসা গরু পাইলে তো দাম অইলো না বেশি, খোসা তো মিলের না। চাচা, দাম অইছে নি বা? কত রে ফুত? না, এগু বেশি কম অই যায়। আপনে কত বেচতা? 75, 60, 65 অইলে আরো 2-3 দিলাইলে মনে হয় নিলোগি না চাইকে। কিতা কও? কাছাকাছি আছে। ঠিক আছে, বিকবো ইনশাল্লাহ। হ্যাঁ? ইটা বিশাল নি, বিশাল? কত দাম ইটার? দাম অইছে নি? দাম অর। কত অয়? 55 দাম অর। ইটা একটা হালাক নি? হ্যাঁ? হালাক যেটা আছে রে বাবা। আর কিতা? ও। দেওয়া যায় না নি? না, আরো টুকটাক দেখি দে। দেখো। কাস্টমার কিতা কম নি না বেশি? কম কাস্টমার মোটামুটি। ইবার মনে হয় কুরবানি একটু কম অইবো আমার কাছে লাগের। একটু দামও অর নি? কত অয় দাম? কাস্টমার কম নি বুঝো গতবার থাকি? কাস্টমার কম না হলেও লাগে। বলে গরু তো বিকি কিনি কম। বিকি কিনি কম, কাস্টমার কম অইলে তো বিকি কিনি কম অইবো। যাই হোক, আপনারা দেখেন যে কত ইটা বেচতায়? কত কইছো চাচা? 65 দাম আছে। দাম অর নি 65? যাই হোক। ও ভাই সাহেব, লইছইন নি গরু আপনে? জি না ভাই, দেখরাম, প্রচণ্ড দাম। হ্যাঁ? খুব দাম। দাম বেশি নি? এটা ডাবল। ডাবল অইতো নায়। মানে 500-র মাঝে 700 গেছে না নি কেজি? ওলা তো অইতো। এতে ডাবল না, অইতো না, এখন ইটা যেটা 1000-র উপরে পর্বত, যেলা দাম করা অয়। তুমি কত কইছো? 70-র গরু কর 1 লাখ 20। কোন চইনি? 3 মণ অইবো না নি? 3 মণ থেকে উপরে অইবো। কি অইবো? ভাই সাহেব কিতা বুঝইন? দাম বেশি গরুর। দাম বেশি? কাস্টমার তো কম। কাস্টমারও কম, বন্যা অইছে তো সিলেট, এর লাগি কাস্টমার কম, কিন্তু গরু কেউ বেচের না। গরুর দাম প্রচুর বেশি। টাইম নাই, আপনেও লইলতা অইবা, তারা বেচিলতা অইবা, হয়, হয়। গরুর দাম মনে হয় লাস্টে কমতে পারে। কমতে পারে, না? সম্ভাবনা আছে, দারুণ সম্ভাবনা আছে। আচ্ছা, আচ্ছা। আসলে এখনো কিচ্ছু বুঝা যার না, কিতা অইবো শেষ পর্যন্ত, কাস্টমার বেশি না কম তাও বুঝা যার না। তো মোটামুটি আমরা আছি সিলেটর পাঠানটিলাত। পাঠানটিলার এই যে অবস্থা, পাঠানটিলাত প্রতি বছরই কিন্তু ওলা বাজার বই যায়, আর অউ বওয়ার উপলক্ষেও কিন্তু ইখানো চলি যায় কিছু গরু। আছইন অনেকেউ বেচা কিনার লাগি, আমরা আপনারারে দেখাইরাম ইনশাআল্লাহ। একদম পাঠানটিলা পয়েন্ট পর্যন্ত কিন্তু গরু আছে, মোটামুটি একটা বাজার অই গেছে। আর খালি পাঠানটিলা নায়, তৈমুকিত আছে, আখালিত আছে, এবং সিলেট হাউজিং এস্টেটর এই সাইডে আছে, এবং রিকাবি বাজার আছে, ছাগলর বাজার। অউ সব মিলাইয়া বেচা লাগে কত? 2-র উপরে বেচা লাগে। বহুত বড় নিজর পালা গরু মনে হয়। কোন জাগাত বাড়ি আপনার? নাম্বারটা কোন? নাম্বার আছে নি? 01717 01717 29 29 11 11 40। 40। নাম কিতা? সেলিম। সেলিম ভাই, গরুর ওজন কতখান? 9 মণ। আচ্ছা, ঠিক আছে, thank you. 9 মণ ওজনর গরু যদি কিনতা চাইন, আপনারা কিনতা পারবা, নিজর পালা গরু, ঘরর গরু। ধন্যবাদ। বাটার রেট তুকাইরাম। এগুলা বাটার রেট বলে। দুইটা কত? 1 লাখ 15। Butter rate? জি, একবার একদম। থোড়া কমাইতে পারতা না? জি না, জি না, না। লেঙ্গুর কখান গরুর? লেঙ্গুর দুইটা, দুইটা, ও তো। দুইও গুড়ে দুইটাই লেঙ্গুর। জি, জি। আর হিং কয়টা? হিং চাইরটা। তলেদি আছে 60টা। তে 1 লাখ 15 কইলা। 1 লাখ 15 কই দিছি, বাটার রেট নু। খোসা গরু দেখছো নি? জি না, জি না, জি না। কিন লেঙ্গুড় আলাটা? না, ইখান পাইছি না, সিলেট নাই। কিতা গরু কিতা দামে বিক্রি? তে ইন্ডিয়াত আছে। না, একবারে কত? একবারে কইয়া দিলি, 1 লাখ, 1 লাখ 10 অইলে নিতা পারবা। 55 করি। জি। যাই হোক, বাটার রেটে দুইটা গরু পাইছি, আপনারা যদি নিতা চাইন, তে 1 লাখ 10। পাঠানটিলা বাজার, সিলট। থাবাইয়া মাররা কেনে এগুনরে, ই কষ্ট দিরা কেনে? ই থাবাইও না, ই কষ্ট দিও না। ও দে, ও দে, ও দে, ও কিতা লাগি রে বা ধাক্কাইরা এগুনরে? ও খানা, না, না, গরু নু হেরান অই যার। দুমছে থাবাইরা কষ্ট পারতো, এমন জিনিস। থাবা মারলে কষ্ট লাগে না নি? আচ্ছা রে, শোনা, তুমরার মাল তুমরাও জানো। ঠিক আছে। দাম অইছে নি? কত অইছে? 55? বেচা লাগে কত? মোটামুটি কাছাকাছি। কাস্টমার আছইন নি, বুঝো নি, দাম ধরইন নি? বেশি না কম? বেশি আছইন, ধাক্কাইয়া পারো নায় তুলতায় সাইডো। বুঝাই বাজাই দেখিও লইলতা আরো নি। খোসা গরু ইটা কেমনে দি, খোসাটা? ও সাইডে নাই নি? কইলো না কে গিয়ে? যাই হোক, আপনারা দেখেন, গরু আছে প্রচুর বা এখানে মোটামুটি খারাপ না, সুন্দর সুন্দর গরু আছে। এই আটো। আগে আগে আটাআটি করো না তোমরা। দাম অইছে নি বা মুরব্বি? কত দাম অয়? আপনার 190 হাজার। 90 হাজার, আর বেচা কত? বেচা আমার এই পুরা 1 লাখ অইলে বেশি বিকি যিত। ওজন কতখান অইবো মোটামুটি? ওজন 100-র কাছাকাছি, কমি। 100-র কাছাকাছি অইবো না? জি, জি। 100 তো গিয়া কয় মন? 2.5 মন। 2.5 মন। 2.5 মন অইলে 1 লাখ অইলে বেশি অই যায় না এই দাম? জি না, অখনকুর বাজারর লাগি বেশি না। কাস্টমারে তো নের অতাই 1 লাখ 10-এ, 1 লাখ 20-এও নের। আপনারটা বিকে না কেনে? আমারটার মাঝে সামান্য একটু ফিটির মাঝে ছাল গেছে গি, চামড়া গেছে গি। ও এর লাগি আমি কমাইয়া দিলাইরাম। কত বা, কত? টানাটানি কররায় কত? মাইর করে করে কত লাগছে? ও কত পাচ্ছো? কত? ও চাচা, কত? কত বেটা চাচা? মাল মারিচ্ছ? 1 লাখ 20 বিকছে। ও দেউগা। যাই হোক, গরুর দাম আছে, আপনারা দেখেন, গরু মোটামুটি 1 লাখ 20-এ বিক্রি হয়েছে। অনেক দাম আছে। আমরা আছি পাঠানটুলা প্লাস লন্ডনী রোড এলাকায়। এখান থেকে আমরা আপনাদের জন্য এই ভিডিওটি সরাসরি আমরা উপস্থাপন করছি। আশা করব আপনারা যারা আছেন, আজকে সিলেটের লোকাল বাজার সহ এই বাজারগুলো দেখবেন। কিছু বাড়ছে নি? আরও বাড়বো মনে হয়। হ্যাঁ, বাড়বো কিছু। দাম বেশি নি? ও, কিতা করতে এরা মারিল তা নি? তারা নু কয় দাম বেশি, খাওয়াইছে বেশি। ওই একটু পরে ফাইনাল খেলা শুরু অইযিবো। হয়তো তারা ফুতবা, নাইলে যেলা কিনরা এরা ফুতবা। না কিতা? ফাইনাল শটটা আর তো টাইম নাই, যে কাইল যে কইছো যে একদিন যাউক, আর 1.5-2 ঘন্টার ভিতরে বাইশ শুরু অইযিবো। হয়, হয়। কতজনে কান্দিবা আর কতজনে আসিবা? ও চাচা, খোসা গরু ইটা কোন সাইডে? খোসাটা? খোসা গরুর উত্তর সাইডে। আছে নি? আছে, আছে। এটা দিকে, ও সাইডে নি? ওই উত্তরে। উত্তর কেমনে দিবে? ইবা তো পশ্চিম। উত্তর, ও ভাই, উত্তর। ও ভাই। খোসা গরু আছে নি? খোসা গরু। খোসা গরু আছে নি? না বা, আমি দেখছি না গরু। হ্যাঁ? খোসা গরু বুঝি না রে বাবা, আমার জীবনে বুঝি না রে বাবা। জীবনে বুঝি না? না, না রে। কেন কইলো খোসা গরু? চিত্রা দেখছি। চিত্রা দেখছি। মাখরা দেখছি। না হলে কইলো খোসা গরু আছে, লেঙ্গুড়ো বলে তিন খান। ওই তো পারে কোনো কারণে যদি হ্যাঁ? লেঙ্গুড়ো তিন খান। আজব যদি কোনো ঘটনা ঘটে, কেউ হইতে পারে। কেউ হইতে পারে। যাই হোক, ঐতিহ্যবাহী পাঠানটুলা, পাঠানটুলায় বসেছে গরুর হাট। সিলেটের শেষ মুহূর্তে গরুর বাজার বেচাকেনা কেমন চলছে? কাস্টমার কম নি? ভালা আছইন নি আপনে? বাজার সুবিধা নাই ভাই, এখন। কেনে সুবিধা নাই বলতে গরু তারা বেচরা না নি? গরু তো দাম বেশি, বুঝছইন নি? এখন ওই হিসাবে কাস্টমার তো আইয়া তারা মনে করের যে বাজারো দাম বেশি, কিন্তু আমরার তো গরু কিনা বেশি দামে, খাদ্যর দামও বেশি, যার কারণে গরুর দাম এমনিই হাই অই গেছে। আমরা তো ই দামে বেচতাম পাররাম না। আমার 60,000 টেকার গরু আইয়া কয় 40,000 টেকা। বেচতাম কিতা? তবে বিক্রি অইছে কিছু, এখনো অনেক গরু রইছে। এখন কাস্টমার কিতা বলে, কম না বেশি? কাস্টমার বেশি, কাস্টমার আছইন বেশি, কিন্তু দাম দিতে চান না তারা। লাস্টে কষ্ট করিয়া কিড়িমিড়ি খাইয়া, জি। আর এক দুই তিন ঘন্টা বউকা। না, ধৈর্য বাড়ি। ইনশাল্লাহ, ইনশাল্লাহ, আমরা দাম বাড়বো। সকল বছর ইনশাল্লাহ। এবার লস দিতাম না। না, এবার বেশিও না। না, না, না। ওই দেখো ঘুমো ধরে, ওই যে কিতা একটা ট্যাবলেট আছে, ঘুম লাগে না। আছে, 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 এবার খাইয়াও দাঁড়াইয়াও বই যাও। ইনশাআল্লাহ, দোয়া করবো। 2 ঘন্টা পরে আমরা 22 লাগি যাবো। 22 লাগি গেছে। ওই তো যারা ক্রেতা আছে, এরা লাইক করো। গুলি লাগি গেছে। ওই না ভাই, আমার দেখা না, ঠিক আছে, স্যার। খোসা গরু এটা কেমনে দেখছইন নি? হ্যাঁ? খোসাটা। কিতা খোসা? গরু। গরু বুঝলো। ওই, ওই। খোসা গরু দেখছি। না, না, খোসা গরু হইছে না। নাই রে। কোন ষাঁড় আছে ওখানে? ওই জন্য খোসা গরু এটা। খোসা গরু হয় না মনে হয়। কত এটা? এটা কত? 55 হইলে বিকবো কিলা এটা? এগু তুমি দাম কইতায় 45, বেচিলতা 40-এ। তো কে বিকলো অনে? না কিতা বা? দাম যদি কম, না 55 বিকতো না। না, গরু বেচিলিরাম, কাজী বাজার থাকি তো আমিও একটা কিনিয়া আইলাম, কিনিয়াও পাঠাই। কারণ অইলো কি, কাস্টমার কম, কাস্টমার কম। কাজীর বাজার ই টাইমে না নি, ভিতরে আটা যায় না, কিন্তু আমি গিয়া লাইভ করিয়া আইছি। ও রাস্তার মুখো কিছু বুঝা যায়, ভিতরে জাগা অর না, ভিতরে গিয়া দেখা যায় কুন্তাও নাই। হ্যাঁ। যাই হোক, তারপরে দেখা যাক লাস্ট পর্যন্ত কিতা হয়। হয়। আমরা আছি সিলেটের ঐতিহ্যবাহী পাঠানটুলা এলাকায়। পাঠানটুলায় আপনারা দেখছেন যে বেচা কেনা হচ্ছে গরু, আমরা সেগুলো আপনাদের কাছে তুলে ধরার চেষ্টা করছি। অনেক বড় ছোট গরু আছে কিন্তু এখানে, অনেকেই দেখছেন। ও ভাই সাহেব, গরু কিনতা নি? গরু কিনতা নি? কিতা বুঝেন বাজারর অবস্থা? ইয়া আল্লাহ, গরু তো আসলে আমরা গতকালকে যে পরিমাণ গরু দেখছিলাম, গরুর দাম, এর থাকি গরুর দাম খুব চওড়া আজকের যে বাজার আর কি। না, আজকের বাজার তো গিরাপ, প্রচুর গিরাপ। যাই হোক, আচ্ছা, যাই হোক, ইনো আসলে ভাই সাহেব, ভাই সাহেব, গরু আপনি লইতে আইছেন নি গরু, ভাই সাহেব? লইতাম আইছি। কিতা অবস্থা গরু বাজারো? বালা, খুব বালা দাম। বালা বলতে মানে সস্তা না গিরাপ? সস্তা, সস্তা, সস্তা। কাস্টমার কম না বেশি? কাস্টমার আছইন, গরু আছে মার্কেটো। গরু মার্কেটো আছে। গরুও মার্কেটো আছে। দাম করি লাগো, ওগু দেখি লাগো ভাই সাহেব। ও ভাই সাহেব, ভাই সাহেব মালিক। তারা দিও ভাই। ও হো। ও, বুঝছি, বেড়া লাগে, মাতিলাও কা। ওকে, বুঝছি, চাচা, বাড়ি যাও। যাই হোক, গরু আপনারা দেখছেন যে অনেক সুন্দর সুন্দর গরু আছে পাঠানটুলায়। আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি। তবে গরু বেচাকেনা হচ্ছে, শেষ টাইম হিসাবে গরু বেচাকেনা হচ্ছে এবং দাম দরও চলতেছে। তবে কত কইছেন দাম ভাই সাহেব? 1 লাখ 14? ও, 70। আমি কই 14 অইলে তো নি লাগে না ভাইয়ে। দেওয়া যায় না 1 লাখ 14 হয়। 20 কইয়া আরছইন নি? ওই না নি? একবারে কইয়া দিলাও বাটার রেট। কইলাও লস আর লাভ বেশি। একবারে 50 নি? থুড়া আর কমাইল যাইতো নায়। তে আর ভাই সাহেব মাততে পারতা নায়। ফর্তা যদি না পড়ে, যাইতা, আর ফর্তা হলে লইয়াই থাকি। Thank you ভাই। যাই হোক, আপনারা দেখেন যে গরু আসলে ক্রেতা যারা আছেন, তারা দাম বেশির কারণে কিনতে পারছেন না, আর বিক্রেতারা গরুর দাম ছাড়ছেন না, এই হচ্ছে একটা সমস্যা। আমরা আপনাদেরকে এই বিষয়গুলো উপস্থাপন করছি সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি। এখানে আমরা আছি। আপনাদের সাথে, আপনারা থাকুন আমাদের সাথে। বাস্তবতা নিয়ে সিলেটের পাঠানটুলায় যে বাজার বসেছে, আমরা সেটা আপনাদের কাছে উপস্থাপন করছি। লন্ডনী রোড, পাঠানটুলার একদম মধ্যখানে কিন্তু এই বাজারটি বসেছে এবং প্রতি বছরই কিন্তু এভাবে এখানে জমে যায় গরুগুলো, বাজার না বসলেও বসে যায়। তো এই জন্যই কিন্তু এটা আসলে একটা নির্ধারিত জায়গা হয়ে গেছে। আপনারা দেখেন যে অনেকেই গরু বেচা কেনা করছেন। আমরা মোটামুটি আজকের এই দৃশ্যটি উপস্থাপন করছি। কিছুক্ষণ আগে আমরা সিলেটের কাজির বাজার থেকে আসলাম, দেখলাম যে ক্রেতা অনেকটা কম, কিন্তু গরু মোটামুটি আছে এবং মোটামুটি গরু বিক্রি হচ্ছে। যেই পরিমাণ বেচার কথা বা বিক্রি হওয়ার কথা, সেই পরিমাণ গরু বিক্রি হচ্ছে না। আমরা আজকে সিলেটের ম্যাগাজিন টিভিতে সরাসরি আছি সিলেটের পাঠানটুলা এলাকায়। আমরা এখান থেকে আপনাদের কাছে উপস্থাপন করছি। চলের নি গরু উরু? কম চলের নি? দাম দর নি? কত অইছে দাম? 60,000। বেচা লাগে কত? বেচা লাগে তো 70। 70 নি? 60-এ বেচা যায় না নি? জি না, 60-এ বেচা যায় না। দাম বাড়ি গেছে নাকি? জি, দাম বাড়ি গেছে, জি, ইনশাআল্লাহ দাম বাড়ছে। বাড়ি গেছে, যাই হোক। যাই হোক, এখানে একটা গরু মনে হয় বিক্রি অইছে, বিক্রি অইছে নি? ও, কত বেচছইন রে ভাই সাহেব? কত বেচছইন? কত লইছইন? ও। যাই হোক, একটু গরু বিক্রি হয়েছে, আমরা দেখছি। ভাইসাব, কত লইছইন? কত বেচছইন? কত? ও, লোকাল মানুষ। ও ভাইসাব, কত বেচলা? কত বিকছে? যাই হোক, একটা গরু বিক্রি হইছে, আমরা কত বিকছে জানি না, তবে গরুটা অনেক সুন্দর আছে, খুবই সুন্দর গরু, দেখতে অনেক চমৎকার। আমরা সেটা আপনাদের কাছে উপস্থাপন করছি সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি। কত? ও, 1 লাখ 10-এ? 1 লাখ 10-এ গরুটি বিক্রি হচ্ছে, আমরা আপনাদেরকে দেখাচ্ছি। মোটামুটি গরু, খুবই সুন্দর গরু। 1 লাখ 10, একটু দাম আছে গরু, 3 মণ হবে না? 1 লাখ 10-এর গরু এটা। হ্যাঁ, দাম এটা 1 লাখ 10-এ বিকছে, বেশি হয়ে গেছে নি? ওইটা নি? ওইটা বেশি হয়ে গেছে ভাই। এটা কতর মাল? এটা 85-90 মাল। বর্তমানে না গত বছর? না, এবারের ও 2-1 দাম বাড়ছে ভাই, বুঝলি? এবারের 90,000 দাম। হ্যাঁ, 90। 1 লাখ 10-এ বিকছে, 20 বলন। বলন ভাই। 3 মণ হইব না? এই এত বড় একটা আমি আনছি দেশ থেকে, আমার বাড়তো নাকি জগন্নাথপুর থেকে আনছি 80,000 টাকা দিয়ে। কতদিন আগে? হ্যাঁ, কাইলকে আনছি, কাইলকে। আজকে 1 লাখ 10, 30,000 লাভ করলিছো। তা আমরারে কোনটা খাওয়াইয়া যাও, 30 লাভ করিয়া আইছো। 30 লাভ করে আমার দেশ থেকে আনছি, বুঝলি? খোসা গরু নি এটা নাকি? না, লাল গরু। লেঙ্গুর কখান? হ্যাঁ, লেঙ্গুর তো এখানো। ঠেং চাইরটা। তিনখান নাই? না, না, একটাই। হ্যাঁ, খোসা গরু নাই। যাই হোক, এটা 1 লাখ 10-এ বিকছে। অনেক বড় গরু আছে এখানে, এটা আমরা এগুলো আপনাদেরকে দেখাই। তো যাই হোক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা আছি ইনশাআল্লাহ আপনাদের সাথে, আপনারা আমাদের সাথে থাকেন। বিশাল নি এটা? কি কি দাম হবে? এটা লইলিছইন নি, লইলিছইন? কত হয়? 1 লাখ 10, 1 লাখ 10 হাজার টাকার গরু। কিতা বা গরু লইছো নি? ভাই, গরু লইছে। জি ভাই, খুব দাম। গরু লইছে ভাই। দাম হবে? গরুর দাম কিতা বুঝো? দাম তো প্রচুর। বেশি নি দাম? অনেক বেশি। লইছো না রে এখন? এখনো আমরা দেখলাম। এখন লওয়া হইছে না? জি না, লওয়া হইছে। রাইত তো কই, ইজার কোন সময় লইবা যে? আমরা লইলিমু 10টার আগে লইলিমু। যাওগে কাজির বাজার, কাজির বাজার বড় গরু পাওয়া যাইব। কিতা ভাই, দাম বালা তো? জি, বালা নি। দাম তো বালা আছে নি? জি, জি, জি। দাম বেশি, বেশি দাম। খেয়াল করি যাইও, কেউ দিলে কিচ্ছু খাইও না। না, না, না। পকেটে সাবধান রাখো, গাড়ি খেয়াল করি রাখো, ঠিক আছে? ওকে, যাও। প্রিয় দর্শক, আমরা আপনাদের সাথে আছি, আপনারা আমাদের সাথে থাকুন। আমরা বাস্তবতা নিয়ে আপনাদেরকে দেখানোর চেষ্টা করি। কিতা রো ভাইসাব, ইলা চিল্লাও কেনে? আসসালামু আলাইকুম ভাইসাব। ও তো আল্লাহ রাখছইন। বাজার তো ভালা। আমার না, গরুর দাম, গরু দেখাও। গরুর দাম তো কই 1.15, মানষে কয় 85, 90। 1.15? লেদবার সময় সোনা উনা লেদে নি? না, না, সাদা লেদে। তে 1.15 বেচতা কিলা ইটা? না, না, মাঝে মাঝে যদি কালা করে সোনা উনা এক টুকরা দিত, তে না 1 লাখ 15 বেচতায়। ইটা তো কাটিয়া বেচলে তো 100 আটি অইলে 1 লাখ টেকা। হাজার করে নি? 700 টাকা কেজি। 1.5 কেজি বলে একটা, এক বাটি। ইটা কয় মন অইবো? 3.5 মন। তারে ভাবিয়া দাম বাড়বো। 3.5 মন অইলে কত করি পড়ে? দেখো। 1 লাখ অই যায় নি? হাজার করি অইলে। দাম অয় কত করি? 85 নি? 85, 90, দুই কমর দায় দিছি না। 90 লইলে। 95 দিলেই মানে বেটা 93। না, 90-এ বিকি যিবো, ইটা বাজার যেলা আছে এখন। তে দাও, দোয়া করিও। 90, 95-এ বিকি যিবো। তুমি কইছো 90-এ বেচতাম, আমি 92 পাইলে বেচিলিমু নি বা 90-ও বেচিলিমু। না, বিকি যিবো। অনু একটা বিকলে 1 লাখ 10 হাজারে। অনু এটা আমার কান্দাত নিলুগি, তাই এটা কি বুরু? ও, 1 লাখ 10 হাজারে বিকছে এটা, এটা কি একটু বড়? ভাইসাব, ভালা নি আপনে? খোসা গরু দেখছইন নি আপনে? খোসা গরু? জি অয়। আছে নি ইটা? ইটা সাদা লেদে, সাদা। আচ্ছা। ও দাম কইয়া দেও। ও দাম কইয়া দেও। অই গেছে নি? দেখিলাম আতিয়া। যাই হোক, গরু দাম দর চলতেছে ইনশাল্লাহ। দেখিলেন, লোকাল গরু আছে। আপনারা দেখেন যে আমরা পাঠানটুলায় আছি, পাঠানটুলা এলাকায় আছি। সিলেটের magazine YouTube channel, আমরা সব সময় সব জায়গায় সিলেট আসার পর, পানি আসার পর থেকেও কিন্তু আমরা দেখিয়েছি, গরুর বাজারও কিন্তু আমরা দেখাচ্ছি। আমরা সব সময় কিন্তু বাস্তবতা, প্রতি বছরই কিন্তু, প্রতি বছরও আমরা ছাত্তি নাই নি, বেটির লেডিস ছাত্তি ওটা নাই। বেটির লেডিস ছাত্তি, তাতে তো বেটা আল্লাহ মনে। গরু বেশি না, ছাত্তি লইতাম। 70 হাজারর গরু আইয়া 80 হাজার কয়। ছাত্তি এটা আনলা না কেনে? ছাত্তি দিছে না রে বাবা তোর মায়। বিয়ার সময় পাইছো না নি? না রে পুত, ইটা নাই। বিয়ার সময় ছাত্তি পাইছো না বেটা, রইতে খাইলে। এটা কত দাম হয়? এটা 65 দাম হয় বেটা। তে বেচতা কত আর? মাসো এক দুইবার সোনা উনা দেয় নি ইটায়? তো সোনা লেদলে পাইবা 70। ও, সোনা আগে যাচাই করতে অইবো গিয়া, আর ইটা যাচাই করা লাগে না, বার্তাই জ্ঞান ভাই। 70 নি? অয়। কি দাম বেটা? 2000 টেকা কেজি ফালাইতে নি? ইয়া। আচ্ছা, রোশন, তুমি? আসসালামু আলাইকুম। রূপসী শাড়িঘর আইছি গরু কিনাত। আসসালামু আলাইকুম। ভাই, বাজারর ওলা দাম আর কি, ইতা কওয়ার মতো নায় আপনার। ইতা যে মানে গরু অইলো গিয়া গত বছর 60-70 হাজার টেকা বেচছে, এবার 1 লাখ টেকার উপরে, 1 লাখ 20। ও না। না, মাঝে মাঝে লেদা বার অয় সোনা আপনার। জি। এখন কইলাম 60 হাজার নেও কি? জি, ইনশাল্লাহ। হ্যাঁ। বড় ভাই কিতা অইছে? কিতা বা চাচা? গরুর বিষয়ে কিছু কইতা? গরুর বিষয়ে কিতা কইতা? কাইল মানতানে গরু বাজারো ভরাইরা, গরু বিকরা না। বাজারো ভরাইরা? কেনে? গরু তো বিকের না বা। লইছি 60 হাজার টেকা, দাম 50 হাজার, 40 হাজার, 30 হাজার। ডেকা বড়র জানর জ্বালায় কইরাম বেটা, ডেকা বড় গিলা তুমি কইরা। জানর জ্বালায় কইরাম। ও। আর কিতা কইতাম রে বাবা কও? 3 মাস, 4 মাস, 5 মাস যাও, গরু তুমারে ওই যে ইয়ে করলাম, রাখলাম, মেহনত করলাম। অখন 60 হাজার টেকার গরু দাম অয় 35 হাজার। আর কিতা কইতাম? ডাইরেক্ট 25 হাজার নাই নি? ডাইরেক্ট 25 হাজার লাভ। এর লাগি তো কইরাম, ডেকা বড় অই যায়, খাইল মানতানে। তোমার জ্বালা আছে রে পুত। জ্বালা আছে রে পুত, আমার আর মাতাইও না, আরো কত দাম আছে। আর মাতাইতাম না রে পুত, আর মাতিও না। আসসালামু আলাইকুম। আমার চাচির গেছে আমার ঈদ মুবারক দিও। ওকে। দাম বেশি গো। এবারে গরুর দাম কিছু বেশ। নিয়ম থাকি কিছু বেশ গরুর দাম। নিয়ম থাকি কিছু বেশি দাম, বাবা। গত বার 500, এবার 700। ও, বন্যার দায় গরু ইয়ে অই গেছইন গিয়া। বন্যায় কিছু গরু ধ্বংস অয়। গরুর দাম কিছু বাড়ি গেছে গিয়া, বুঝছো নি? এখন কিতা বাড়াইল থাকবো নি? ও আল্লাহর হুকুমে ইন্ডিয়ার গরু লামবো, খালি দাম কমবো। কোন সময় লামবো? পানির দা লামের না তো, পানি বাদে সময়। ঈদর সময় কি? ঈদ তো শেষ হয়ে গেছে। না, পানি শেষ হওয়ার পরে লামবো। যাই হোক, পাঠানটুলার দুই পাশে, মানে, এখানে পুরো জায়গা জুড়ে কিন্তু বাজার আছে এবং প্রচুর কাস্টমার আছেন। আমরা আপনাদের কাছে উপস্থাপন করছি যেটা গরু বিকের নি না কম বিকে? কম বিকে, কাস্টমার কম। খোসা গরু এটা কোন সাইডে? খোসাটা? কইতাম পারলাম না ভাই আমি ভাই। খোসা গরু আমি দেখছি না ভাই। সিলেটের magazine YouTube channel চাচা চলে। ও চাচা, হুনো। ওই। সামনে আছে নি? কোন সাইডে এটা? আছে নি বাবা? খোসা গরু। তিন লেঙ্গুড়ালাটা কোন সাইডে? তিন লেঙ্গুড়ালা এটা কোন সাইডে? সামনে আছে নি? আচ্ছা, যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি। কিতা বা মুরব্বি বেটা, ভালা আছো তো? দাম কত কইছো এটা? 57, 58, 59, 60। দেখা যায়, দেওয়া যায় না নি? বেশি লস অই যায় না কিতা? চাচা কইরা 58,000, আপনে কইরা নায়। কত বেচা লাগে? বাটার রেটে কই আইলাম। বাটার রেটে 75 কইয়া দিছি। 75 কইছেন? জি অয়। 2 মন অইব নি? 2 মন থাকি বেশি অইব। জি অয়। বাজারো কিতা কাস্টমার কম না কিতা? বাজার কাস্টমার কম নায়, আছইন, কাস্টমার আছইন। না, কাস্টমার কম লাগে, গরু বেশি। লামি যিবো মনে কয় পরে, না নি? যাই হোক, পারলে চাচারে বুঝাই নেউক্কা কি? না কিতা রো? অয়। তো যাই হোক, আপনারা দেখেন বাজার পাঠানটুলাতে আছে এবং গরুও আছে, বেচাকেনা কম হচ্ছে, খুবই কম বেচাকেনা। মানুষ, কাস্টমারও আছেন, গরুর দাম বা দামের বাজেটের সাথে মিল হচ্ছে না, যার ফলে অনেকেই গরু কিনতে পারছেন না। আমরা আজকে সরাসরি আপনাদের সাথে আছি, আপনারা যারা আছেন সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি দেখেন। এই যে দেখেন, পুরো জ্যাম লেগে আছে এখানে। আজকের সিলেটের এই যে বাজার, গরুর বাজার পাঠানটুলা, যেটা প্রতি বছর হয়তো এখানে এরকম বাজার বসে যায়, গত বছরও কিন্তু ছিল, পরবর্তীতে প্রশাসন এসে তাদেরকে তুলে দিয়েছে। আমরা আজকের যে পাঠানটুলার অবস্থা এবং পরিস্থিতি, সেগুলো আমরা দেখাচ্ছি। পাঠানটুলা গোয়াবাড়ির ভিতর দিয়ে কিন্তু এখনও প্রচুর গরু আছে, প্রচুর গরু আছে, এগুলো আমরা আপনাদেরকে দেখাচ্ছি। 45। একবারে কত? 40-এ। 38-র? বেচরা না? একটু পরে। 40 অইলে বেটা একবারে বেচিলিবা। দেখানি, দেখানি। গাই 40 অইলে ইটা বেশি অই গেছে না? না বা, গাই নি? গাই 40-এ নিতে হবে, ধুর। না, না, গাই 40-এ নি, ওটা 40-র গাই নি। যাই হোক, ইটা গাই না ডাকা বা? দেখা নি, দেখা। কত দাম? হ্যাঁ? 65,000। আচ্ছা, আচ্ছা। না, দেখরাম রে বা, দামে পড়লে নিলাম অনে। 45 দিলে অইতো না নি? 45,000। দাম বেশি? দাম বেশি নি? ও বিকের না তো গরু। কই? ইটা কত বেচবা একবারে? একবারে নি? 45 নু কইলাম। শরম পাইলাম। খোসা গরু ওটা কেমনে দি, খোসাটা? খোসা গরু ইটা কেমনে দি? খোসা গরু? চাচা, খোসা গরু ইটা কেমনে দি? দেখলে অবশ্য দেখে। হ্যাঁ, আমারে একজনে কইছে অনো এটা আছে, কই অইলে দেখাইলাম ওটাও। না, না নি, তিন লেঙ্গুড়ালা আছে নি? না রে বা, জিগাইলাম না, দেখলে তো হয়তো কইছে একজনে লইয়া। নাই মনে কয় না নি? চাচা, তিন লেঙ্গুড়ালা গরু দেখছো নি? তিন লেঙ্গুড় গরুর। ও মুরব্বি, দেখছো নি? তুমি বাংলাদেশি নায় নি? তে মেড সিলেটি, আমি তো সিলেটি ভাষায় কইরাম। অখান কইতা পারো, অয় না। খোসা গরু অয় না, ইখান কইতা পারো, কিন্তু আমারে একজনে কইছে, এরলাগি জিগাইরাম আমি। কইতো পারে না নি বা একজনে? না, একজনে কইছে তিন লেঙ্গুড়ালা, কইতে অইলে দেখাইলাম ভিডিও তোটাও। আর একজনে কর খোসা গরু আছে এটা। হাছাও তো অইতো পারে, মিছাও অইতো পারে। ঢং তো করতো পারে। আমিও হুনছি। আমিও তো তুকাইরাম, কই দি পাইলে পাইলাম। যাই হোক, আপনারা দেখছেন সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলে। আমরা সরাসরি আছি সিলেটের পাঠানটুলা এলাকায়। পাঠানটুলায় গরুর বাজার বসেছে, এই যে পুরো লাইন জুড়ে কিন্তু গরু। আমরা এখানকার অবস্থা জানালাম যে বেচা কেনা কম আর গরুর দাম একটু বেশি। তবে বেচা কেনা হচ্ছে এই কারণে, গরুর দাম বেশি থাকার কারণে অনেকেই কিনছেন না, এখন অপেক্ষায় আছেন যে শেষ রাতে হয়তো কিনবেন, এরকম অপেক্ষায় আছেন। এখানে কয়েক হাজার গরু হবে। এই পুরো এলাকা জুড়ে একদম sunrise committee centre সহ কিন্তু গরু আছে। এই যে দেখেন গরু লাইন। দাম অইছে নি ভাইসাব ইটা? জি ভাইসাব, দাম অইছে। কত অয় দাম? দাম অইছে ভাইসাব, কিন্তু 1,07। 1,07 হাজার। 1,07,000? জি। না, ই দামে দেওয়া যায় না। দেওয়া যায় নি? না, না, দেওয়া যায় না, এই দামে দেওয়া যায় না। ইটা 1,15 অইলে আমরা বিকতে পারমু আর কি, 1,15 অইলে, 15-20। গরু মোটামুটি আজকের বাজারো 1,15 ঠিক আছে। হয়। জি, আমরা দুইজন ভাইসাব। আমরা দুইজন। পান খাইলা বেটা? পান খাইতাম, বাজারর অবস্থা কও আগে কিতা? বাজারর অবস্থা খুব খারাপ। খারাপ নি? আইছইন দুলাভাই অখন বৈশাল ঘাটো, লাইর ফালাইছইন অখন সুনামগঞ্জর বাটো। বাটো। অখন ই যে বাট লাগছে না নি? রাইত মনে হয় ফুইতো নায়, বাচ্চা নকল দিয়া আইবো গ্রামর। গরু? অয়। সুস্থ নায় নি? না। শর্ট মারিছে? না, উত্তরবঙ্গর কুনু গরু নাই সিলেটো। আমি একটা মারিয়া আইছি কাম। হ্যাঁ? আমি ফুলতলির সামনে। উত্তরবঙ্গর কুনু গরু নাই। না, গরু তো বাইরে থেকে আন না, বাজার যে মান্দা হয়। বাইরে তো না আইবো কিলা ভাই, সিলেটর যে বন্যা অইছে, উত্তরবঙ্গর মানষে এরকম কর, আপনাদের সিলেটে বন্যা নিছে, কে কুরবানি দিবে? আমি তিন মানষরে ফোন দিছিলাম উত্তরবঙ্গর। এখন তারা সিলেটো আইছে না কেন? তারা এর আগে দুইবার মাইর খাইছে সিলেটে, আর এইবার বন্যার কারণে তারা আরো ঘাবড়ি গেছে, এর কারণে ঢাকাতে গেছে। এখন ঢাকাতে অইলো পানির দরে গরু বেচতেছে। এখন দাম বাড়ি যাবে আরো একটু। জি, আরো একটু বাড়বো। তো যাই হোক, যারা যারা কিনার একটু তাড়াতাড়ি কিনি লাও, 1 ঘন্টা পরে দৃশ্য পাল্টি যাবে। খাবাইলি হতে। যাই হোক, এই যে দেখেন পাঠানটুলা লন্ডনী road, lovely road থেকে একদম পাঠানটুলা পয়েন্ট, গোয়াবাড়ির রাস্তা সহ, sunrise community centre সহ। আপনে আমারে কররা নি? কেনে? হয়। তো এদিকে পাঠানটিলা, একদম পাঠানটিলা সহ আপনারা দেখেন যে sunrise community centre সহ আপনারা দেখেন এই যে গরুগুলো আছে, আমরা আপনাদের কাছে উপস্থাপন করলাম। যদি প্রয়োজন হয় আপনারা আসতে পারেন আমাদের লাইভ দেখে। গরু প্রচুর আছে, তবে বেচা কেনা একটু কম হচ্ছে, দাম একটু বেশির কারণে। তবে অনেকে আশঙ্কা করছেন যে হয়তোবা কিছু সময় পরে দাম বাড়তে পারে, গরু শর্ট দিতে পারে, এটা হচ্ছে ধারণা। তো সাথে থাকুন সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলের, আমরা দেখানোর চেষ্টা করেছি, ইনশাল্লাহ আরও দেখাবো আপনাদেরকে। হ্যাঁ, কয় দাম? ওই, ওই। পান খাইয়া যাও রে বন্ধু, নাম লইও না, না কিতা? তো এদিকে গরু আছে আরো, এই যে দেখেন, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি। দাম বেশি নি, দাম আরো তো বাড়ি যাবো কোন মানষে, আরো বাড়ি যাবো না নি? হাঞ্জাবাদে। ইকা তো সমস্যা, বাড়ি যাবো। যাই হোক, বিদায় নিচ্ছি আপনাদের সকলকে, ধন্যবাদ, আল্লাহ হাফেজ। বিদায়, আমার গরুটা 10টা বেশি নিলাম, এটা কিছু কওয়ার দরকার আছে না। তুমি রাইত বেচলায় না, দামে বেচলায় না? 1,80,000 টাকা বেচি।